此曲只应天上有，人间能得几回闻啊！ 相公有福，皇后啊，你便可天天听这天上仙曲了。 河东大娘，此话怎讲？ 喏，那弹曲子的，正是焦相公今日要定亲的新娘子。 啊，兰芝。兰芝，方才钟灵里将我俩比作一对孔雀，你听见了么？娘子。错。 我叫仲卿。 仲卿。 哎。青儿啊，你与兰芝大礼已成，三朝已过，理该文姬渐起，攻读书文。不可贪恋儿女之情，消磨大好光阴。 是。 妹妹，妹妹。 哎。嫂嫂，羹做好了，我来端。哎呦。 慢，妹妹，你先尝尝口味如何？ 啊。味道真合适。哎，嫂嫂，你怎么又加盐了？ 哎，年纪大，口味重，你说怎好啊？婆婆就会言谈。不信，你再尝尝。 哎。果然正对母亲的口味。娘啊，一定吃了还想吃。你呀，真是个孝顺媳妇。娘，嫂嫂给你送好吃的来了。 婆婆请用羹汤。 娘子，娘你受累了，看你满头是汗。 淡而无味。 娘，嫂嫂做的羹汤鲜美无比，刚才我还尝过，怎么到了你的嘴里却变得淡而无味了？ 多嘴。 妹妹，是嫂嫂粗心，忘了放盐。啊，请婆婆稍待，容兰芝再去重做。 不必了，老身自家所讲极简。 请婆婆教诲。 你丈夫身为府吏，奉薪微薄，从今日起，日常家务切勿懈怠。 母亲，你…… 婆婆，兰芝记下了。 府上有人吗？哦，原来是府衙小官，到此有何公干？ 府衙大人命你速回县衙，抄录紧急公文。 哦，重庆正值新婚，大人已准了假期，还请小官代禀大人，宽数日，容我日后补上。 是。 青儿。 母亲。 贼人奉禄，人人驱使，大人来传，怎能为民不取？ 啊，母亲，府衙事做，不止孩儿一人，况且大人明明准了孩儿的假期，怎算为民？ 哦，你什么时候学会不从母命了？ 母亲，我…… 官人，婆婆她说得有理，你还是进衙去吧。 娘子，重庆依你便是，我去整理行装。兰芝。 啊，婆婆。 你且记住，往后我们母子之事，不劳多言。 是。娇郎，此去远衙，何时能归？ 啊，多则一月，少则数日。唉，娘子，新婚之际，让娘子独守空房，宗亲于心不忍啊。 官人既为府里，自然听任差遣，虽相见日稀，为娇郎前程，独留空房，心也无悔。 啊，多谢娘子宽谅。哎，娘子，临别依依，求娘子为我弹唱一曲，如何？ 是。 仲卿，仲卿。 啊，母亲。 婆婆。 府衙公务紧急，你竟然迟迟不走，难道你不怕误了你的大好前程么？ 我…… 啊，婆婆息怒，不怪官人，都是兰芝的不是。 知道就好，从明日起，你要去机房织绢。 是。 3天织绢5匹，空闲之时，随意做鞋，挑水煮茶，舂米磨面。 啊，母亲，你…… 怎么？你若心痛媳妇，那就由为娘来做。 哦，不不不，母亲，孩儿绝无此意。 那就住嘴，快走。 是。 焦书佐，大人传言，文书务必在当日递交太守府，不知可已书写完毕？ 业已写就，请小官呈送大人审阅。 哎呀呀呀！焦书佐才华横溢，笔力雄厚，这许多文簿，就是让我翻翻，也会翻得头昏眼花。你竟书写得如此纯熟，真是佩服，佩服！ 小官过奖了。张姥姥，快进，快进呀！ 张家姥姥，你也出来踏青啊？ 怎么，就许你们小丫头们出门踏青啊？今日夜久，官民同乐，姥姥我嘛，当然也要出门乐一乐咯。 张姥姥，哎，呀，张姥姥，你越来越年轻嘞。 不要你拍马屁。小姐的心腹啊。 小姐是书香门第，小姐姥姥自家可念着你，兴许不让她出来吧。 今日夜久，就是鸡呀鸭呀，都该放出去走走。这么个美人儿，哪能关在家里呀？走，我去劝劝。 哎，看新娘子， 小姐姥姥去看新娘子了。嫂嫂，这发饰新颖别致，真好看，你的手呀，可真巧。 哪里是我的手巧，是妹妹的模样啊，长得巧。 嫂嫂，你，哎呀，嫂嫂，时候不早，你也快打扮吧。 不，妹妹，你去吧，嫂嫂我还有许多试卷要做呢。 嫂嫂，嫂嫂，这卷今日下久，理该歇歇，我不让你做。 妹妹，婆婆年纪大，妹妹你还小，嫂嫂不做谁做？好妹妹，你代我陪着婆婆去踏青，嫂嫂我赶时辰多做些绢，也好贴补家用。 哼，嫂嫂不去，我也不去了。 妹妹，啊，妹妹，起来，不要耍小孩子脾气，听话啊。 新娘子，新娘子在哪里呀？哎呦，大家快来看，大家快来看啊！哎呦，看你们姑嫂俩亲亲热热，真比亲姐妹还要亲呢。嫂嫂不肯出去踏青，定要留家织绢。哎，你们快帮我拉她一起去嘛。去吧， 去吧，去吧，去吧。 姥姥，你老人家快快请坐，待兰子为你去沏茶。 不用，不用，新娘子，今日夜久，连姥姥偌大年纪还要去凑个热闹嘞。你年轻轻的，怎能冷冷清清一个人留在家里啊？ 对，我去请家家姥姥来说话。 啊，多谢姥姥和众家姐妹盛情相邀，只是我…… 你是怕婆婆不肯放你出去？兰子姑娘，你总是忙里忙外，没得个空闲。今天就算陪姥姥和众家姐妹外出散散心，你婆婆那里姥姥去说，她不会不给我这张老脸。 哎呀，张家姥姥，你说哪里话来？我焦家虽治家严谨，也不会苦待媳妇。兰子，你这般作态，岂非让人耻笑我不通情理么？ 媳妇不敢。 这就好，这就好。耶，你们站在这里做什么？还不快帮兰子姑娘打扮去，去！ 哎，来来来来来来，快去帮你嫂嫂插花，坐下。我来帮你插花。 哎，真漂亮啊！ 好了好了，好看。哎呀， 围裙，哎，围裙。 哎，拿下，快拿下。 哎呀，起来，起来，快点，快点，快点。 哟，兰子姑娘织的绢，哦哟，真是百里挑一，比你当年强多嘞。 姥姥，年轻人夸不得，你再夸她，她就越发的轻浮了。 兰子姑娘如此贤德，不会吧？你呀，娶进个心灵手巧的媳妇，还不称心？ 清官难断家务事，家家有本难念的经，一言难尽，不说也罢。 娘，娘！ 姑娘家大呼小叫的，成何体统？ 乡亲们得知嫂嫂回堂空后，定要叫她弹奏一曲，叫大家开开眼界，助助兴。我替嫂嫂来取箜篌。 踏青就踏青，弹的什么箜篌？定然是她哗众取宠，自己出的新花样。 娘，你可不要冤枉嫂嫂哦。 你这丫头，受人愚弄，被人当丫鬟使唤，还不知觉？ 不是嫂嫂使唤我，是我乐意，嘿嘿。哼。 你，唉，儿子的心向着她，就连这丫头的魂也都被她赶走了。这日子还怎么过哦？ 哎呀，小夫妻恩爱，姑嫂和睦，我是求之不得，你怎么？ 姥姥，我略感身体不适，今日踏青恕不奉陪，请自便吧。 耶。 好听。 好，好，真好。 新娘子弹得真好听。 咦，哪里来的空回声，如此悦耳？ 是啊，音韵柔美，指法圆熟，似燕笛莺语，沁人心扉。 吴公子，你也喜欢乐曲？ 我家公子岂止是喜欢，简直是入了迷。哎，公子，那弹空回的女子就在那边亭子里，我去看看啊。 去吧，去吧。三郎，你我也近前一睹芳采。 是哦，太守公子吩咐，三郎敢不从命？请， 请。哟，果然是个冰清玉洁的绝代佳人。 吴公子，要不要我前去把这美人儿的底细打听清楚？ 相公，我已打听明白了，那弹琴的女子姓刘，名叫兰芝。 刘兰芝，兰芝即芝兰，香可醉人，人如其名，好名字，好名字。 公子，她还是个新娘子呢。 什么？新娘子？ 是庐江府小吏焦仲卿的新娘子。 焦仲卿？哎呀呀呀，想不到我爹爹衙内的小小司隶，竟有如此眼福。 看来吴郎今生无缘相亲了。 哼，三天养只胡坯就够累的了，夜晚还要熬夜理这些乱丝，这不是要人命吗？哼， 哼。妹妹，不可背后非议婆婆。这丝虽乱，价钱到底低廉些，婆婆她也有难处。 嗯，这倒也是，那就让我来帮你理吧。哼，是哪个缺德鬼卖出这种丝？斩黑心计，让他遭天打雷劈。 妹妹，看你急的，不要着急，你先放着吧。嫂嫂啊，夜里少织些，不妨事的。 嫂嫂，你也织了一个下午，也该坐下歇歇了。来，坐下。哎呀，坐下嘛。 多谢妹妹。 哎，嫂嫂，以前我娘日夜织绢，累得腰酸背痛，常常叫我和哥哥为她捶背。今天我也来给你捶一捶。 啊，不不不，嫂嫂年轻，怎可让妹妹为我捶背？ 哎呀，嫂嫂，你为焦家做了多少事，今天就让我替你捶一捶背，难道就不该吗？ 妹妹的心意我领了，嫂嫂不累，让我再织一会也该做饭啦。 哎，哎，不让我替你捶背，好，那就让我代你织一会绢。前几天你刚叫过我，不让我上机，不是都忘了吗？ 好，好，好，就让你织一会儿，说定了啊。 嗯。春姑，春姑，你这死丫头，还不来替我把丝拿进去？ 妹妹，婆婆回来了，快去。娘，娘，你又生什么气嘛？ 婆婆，让我来搬吧。 慢。哼，不敢劳你大驾，你歇着吧。你这个不长进的东西，把娘的话当耳边风，不在房中学习女红，整天像丢了魂似的跟着别人转，听任差遣，越发的不像样了。 娘，嫂嫂又没有做错什么事，你阴阳怪气的做什么嘛？ 住口，不懂礼仪。是谁教会你也像你哥哥一样，不听娘的教训，顶撞为娘了啊？哼，我就见不得你这当面一套，背后一套，假惺惺的模样。哼。 哼。 站住！你给我回来！哎，哼。你，哎呦，我这是做了什么孽呀？我辛辛苦苦将你们兄妹抚养成人，如今反倒向着外人跟我作对，我好命苦啊！ 娘，谁和你作对？娘，你无事找事，让自己生气，这是何苦嘞？娘，你快进屋去歇歇，我来替你捶背。 娘子，我回来了。 哎呀，春姑啊，你哥哥回来了，快叫你嫂嫂下厨做饭。 哎。 哎，慢，你哥哥定然饿了，你去将糕点拿来，先尝他点饥。 啊。 哎，慢慢慢。哎呀，你还是快叫你嫂嫂下厨做饭，叫她多做些菜，再烹条鱼。你哥哥啊，最喜欢吃鱼。 嫂嫂一双手来不及，我去帮她。 你， 娘子。 啊，娇郎，你回来了。 娘子。娇郎。 啊，娘子。 娇郎，你先歇歇。喝口凉茶，为妻替你去倒水洗脸。 哦，慢。娘子，让我看看，新娘子瘦了没有？ 一眨眼，瘦已数月，还新娘子呢。 娘子，我好想你。 娇郎。仲卿，仲卿。 哦。 哎呀，娇郎，你回来还未曾向婆婆请安吧？ 我进门见你在机房，我即刻就来见你了。 这怎么可以？你快去向婆婆请安，免得婆婆生气。快去，快去呀！ 好，娘子说得有理，那我去去就来。母亲安好，孩儿拜见。 你倒还想起向我请安。 母亲，孩儿不敢忘记。 哼！ 母亲。娘。 我小姐乃襄阳人家，礼仪门第，媳妇不贤，家道难兴。你是该好好去教训教训。 是。 哎呦。 母亲，母亲，你怎么了？ 这是你爹爹去世时落下的心痛病。 哦。 哎，老了，不中用了。 哦，母亲，你先歇歇，我去叫兰子为你煎药。 哥哥，哥哥，刚才母亲对你讲的话，我都听到了。嫂嫂心地善良，知书达理，孝顺母亲，敬重乡邻。可母亲总是见她心气不顺，冷言冷语。嫂嫂已经受了许多委屈，你可不要听娘的一面之词，再去责怪嫂嫂。多谢妹妹提醒，哥哥心里明白。仲卿，仲卿。 母亲，唤我何事？ 仲卿，坐。 母亲，兰芝正在煎药，即刻就好。 仲卿，你可记得你几岁死了你弟弟？ 仲卿4岁，妹妹1岁。 是谁将你兄妹抚养成人？ 是母亲含辛茹苦将我兄妹抚养成人。 唉，倒还记得。 养育之恩大似天，孩儿永记不忘。 娘再提醒你，如今你娶了媳妇，可不要被枕边风吹迷了眼，吹昏了头，忘了为娘。 孩儿不敢。 记住就好。啊，此番归来可是多久啊？ 只是2天，即刻要随大人远出公差。 哦，切记公事为重，前程要紧。回房歇歇去吧。 是。娘亲叮咛，父叮咛，言外之意心里明，我媳妇结缘深，从亲成了两难人，只怪兰芝我不愿得罪老母心不顺，进退维谷没当今。忧心忡忡家无成。家无成。啊，娇郎，婆婆唤你何事？ 她说，哦，她说药煎好了没有？娇郎，兰芝依你便是。 我的好兰芝。府上有人吗？府上有人吗？ 啊，请问公子是？ 啊，在下太守之子吴郎。 哎呀呀呀呀，原来是太守公子！哎呀呀呀，恕老身失礼。啊，不知公子光临寒舍，有何吩咐啊？ 我嘛，久闻你家有位执绢高手，我是特来求购绢匹的。 啊，我还以为是我家仲卿。 不不不，焦叔祖前尘无虑，不必牵挂。 啊，那是见长吴公子和老太守的。啊，公子，你要的绢匹倒是有的，只怕徒有虚名，让公子见笑。啊，吴公子，请这边走。 请。 公子，请。兰芝。 婆婆。 贵客临门，快去沏茶。 是。 吴公子，吴公子，来，这些绢匹不知可中公子之意？ 中意，中意。真叫人爱不释手啊。哟，这孔雀斗篷，莫非也是出自小娘子之手么？ 啊，是她出阁时所绣，带来我家送与卿儿的。 这，哎呀，这斗篷色彩素雅，一只孔雀绣得栩栩如生，实乃稀罕之物啊。 啊，多蒙夸奖。若是公子不厌礼数，那就让我媳妇按此图样，再绣上几件，送与公子吧。 哎，这如何使得？ 请公子婆婆用茶。 啊，吴公子，请用茶。 哦，多谢，多谢。 兰子，公子喜爱这件孔雀斗篷，你就按此图样为吴公子改绣一件吧。 不不不，伯母大人，若是小娘子肯割爱，小生愿出高价买下这件孔雀斗篷，永远收藏。 婆婆，这是兰子特地为官人做的，请婆婆。 好不懂礼呢，难得公子抬举，岂有不依之理？啊，吴公子，只要你喜欢，还谈什么银子，只管拿去就是。 啊，婆婆，这是兰子特地为官人所绣，拿去变卖，恐怕不妥。 哦，既然小娘子不肯，小生岂敢强求，伯母不必为难。 吴公子，不用管她，这点小事我还做得了主。 哦，不不不，小生绝不夺人所爱。今日我啊，也只是路过府上，多有打搅，告辞，告辞了。哦，多有打搅，告辞。 吴公子。 告辞。 啊，吴公子。哎呀，吴公子啊！哼，一件小小的斗篷，有什么了不起？竟敢得罪吴公子，你的胆子真不小啊！ 婆婆，斗篷虽小，却是官人心爱之物，岂能落入他人之手？ 住口！你不用抬出重庆来，就是门中，连这小小的斗篷我都做不了主，还有我立足之地？ 啊，兰子不敢违抗婆婆之意。 哼，你连太守公子都敢得罪，眼中哪里还有我这婆婆？万一吴公子耿耿于怀，回去在他爹爹面前挑诉，明日太爷下了重庆的差事，岂不是断送了他的前程？天哪！天哪！天哪！老天，求你保佑，千万不要让这不义之人害了儿子的前程。天哪！天哪！家了。 是河东大娘啊。 哎呀呀呀，焦家姥姥啊，你可是瘦了多了呢。怎么，病啦？ 刚才去河东请郎中诊治，说是肝气不顺。 哦，哎，前次听你说媳妇不贤，难道是被她气的呀？ 唉，一言难尽啊。 哎呦，姥姥哎，不怕你见气，说不定啊，兰子的八字与你相克的呢。 啊，八字相克？ 哎。 哦，难怪我一见到她就会周身不适，汤药不断，也不见好。啊，大娘指教，我该怎么办？ 嗨，这种事还能怎么办？快刀斩乱麻，一了百了。 我也是这么想，只怕仲卿不肯。 你是一家之主，治家严谨，从来是说一不二。媳妇克婆婆，仲卿岂敢不从？ 只是家里却也少不了一双手啊。 姥姥，东邻有个秦罗敷，不但生得如花似玉，更是通情达理，礼仪周全。 哦。 她的一双巧手啊，哎呦，真正是粗细生活，样样精通。姥姥要是有意的话。 啊，听大娘这么一说，那秦罗敷倒真的要比兰子强10倍了。啊，那就拜托大娘了。 好，一言为定。姥姥，你放心啊。 哎，嫂嫂，天已傍晚，明天再摘好吗？ 啊，妹妹，嫂嫂不累。 不累，不累，你还说不累？你去照照镜子，看你都瘦成什么样子了，你叫我下来。 啊，妹妹，若被婆婆看见，也要惹她生气。 哎呀，我的好嫂嫂，娘去庙里烧香，一时不会回来，歇一会无妨的。 好，那待我去挑水，煮好了饭，再来歇歇。 哎呀，哎呀，嫂嫂，水我去挑，饭我来煮。今天娘不在，我一定要你歇歇。嫂嫂，嫂嫂嫁到我家来，待我胜似亲姊妹，教我读书明礼仪，教我织绢也剪裁，衣衫鞋袜是你缝，四季寒暖你关怀，你风霜雨雪三常在，吃苦受累不怨叹。听人说哥哥中秋要回来，见你憔悴心要碎，方嫂嫂已从小妹一句话，为我哥哥心以为。小妹也三春暖，去却心中思。妹妹年轻力不胜啊，叫你老来我心中。眼看八月中秋到，婆婆等我断手脚。妹妹呀，你待嫂嫂情义厚，我热泪盈眶心里酸。 如此，多谢妹妹。 嫂嫂，你为我做了百桩事、千桩事，我又何曾谢你嘞？喏，喝口茶，我这就去挑水。 啊，不，妹妹，你挑不动。 哎，嫂嫂，过了年，我都已经15岁了，力气大着呢，你就放心吧。哎呀呀，抢不了婆婆迎回来。 春姑。 啊，娘，你怎么这么快就回来了？ 你在挑水？是谁叫你挑的？ 啊，是女儿自己挑的。娘，你千万不要去责怪嫂嫂。 哼！ 哎呀，娘！ 起来，起来！ 啊，啊，婆婆。 哼，我一出门，你就想起亲夫来了。看你，看你，看你，这副懒散的样子，难怪三天只能挣角五钿。哼，你挑水从轻不效，今日竟敢指使年幼的小姑去挑水，你想翻天？ 婆婆，我…… 跪下！我叫你跪下！哼！婆婆，媳妇实有不是之处，任凭打骂，绝无怨言。只是媳妇实在不曾偷懒，更未曾欺负妹妹。 住口！你扑在簸箕上睡觉，是我亲眼看见；小姑被你逼去挑水，也是我亲眼看见。你还敢强词夺理，当面抵赖？我只说了一句，你就出言顶撞。难道你欺负了我女儿不够，还想活活气死我这孤老太婆不成吗？你这个无念不孝的东西！ 娘，你要骂骂我，要打打我，你不能这样对待嫂嫂，娘。 你呀。妹妹。 啊，哥哥，娘，哥哥回来啦！哥哥。 哎呀呀呀，小丫头长成大闺女了，哥哥都快认不出来了。 谁叫你这么久都不回家？再不回来啊，我都要老了。 哎，你嫂嫂呢？ 在厨下忙着呢，快去看看她吧。 哦。 娇郎，你回来未曾向婆婆请安吧？快去，快去呀！ 母亲，孩儿回来了。 娘早就听到你的声音了。 孩儿一到，就先上母亲房中来了。 这样才好。来，坐下说话。 哎。母亲，孩儿公务繁忙，久离膝下，未尽孝道。今日中秋归来，特向你老人家请安。母亲，这是孩儿的红印，请收下。 怎么，比以前少了？ 这…… 莫非我儿公务不勤，奉行卑俭？ 哦，不不不，只因我…… 哦，定是那只贱人得罪了吴公子，她拿你出气，叫她爹爹命府尹老爷克扣了你的银子。 母亲想到哪里去了？ 那这银子又是怎么少的呢？ 哦，孩儿见兰子日夜操劳，于心不忍。今日中秋，正是娘子20岁生日，孩儿便用新银替娘子买了一朵紫花。 既兰子买了一朵紫花，那么娘呢？你给娘买了些什么？ 母亲，我……唉， 到底还是自己的妻子要紧呐。 娘。 心痛媳妇劳累，你爹爹去世，为娘为了抚养你们兄妹，累折了腰，做粗了手，这些你就不记得？真叫人寒心呐！ 娘，孩儿不孝，以后再也不敢了。 以后？你还想以后？此事也该了结了。 了结？兰芝。 仲卿，仲卿。 娘子，母亲在唤我。 你去陪伴婆婆吧。 哦，那你呢？ 我去机房织绢。 哦，娘子，我去去就来。 那么，我再问你，你到底是要媳妇还是要娘？ 母亲，兰芝若有过错，孩儿命她改过就是。 改？凤凰来，河东大娘去做媒。儿子愿孔雀双飞长相随，告知凤凰我不配。 你不休弃娘子情。我看你不孝之子，怎做人啊？ 娘，娘，我求求你，我求求你。 娘，不要休嫂嫂，不要休嫂嫂。嫂嫂言得世间少，百里方圆最难寻。娘今若将嫂嫂休，千年万代要革命。 你这个气里八歪的东西，也来与我作对？你给我死出去！ 娘！ 不要叫我娘，你的娘已经死了。 娘！ 母亲！ 娘！ 母亲！ 娘！ 母亲！ 仲卿，兰芝愿为你磨墨。 啊，兰芝，你知道为何磨墨？ 君家无难为，徒留无所思。 仲卿，你与我写。 君家无难为，君家无难为，不须带泪墨浓眉， 归去四散，归去四散远似海，归去四散远似海。 兰芝。 兰芝拜别。 你已不是焦家的人了，不拜也罢。嫂嫂，你不能走，不能走啊！ 妹妹。好嫂嫂，我不让你走，不让你走，娘，娘。 好不懂事，你的嫂嫂还未进门呢。好了，走吧。仲卿，你想从下堂之妻将之让与何地？ 母亲，我…… 你，哥哥，你负情，你负义，你与嫂嫂三载夫妻，如今她要走了，你却连送都不敢送，你还算什么男子汉、大丈夫？哼！ 唉，仲卿，仲卿，唉。 仲卿送你来了。 下堂之妻，不送也罢。 兰芝，我还有满腹言语要与你细说。 如今，兰芝已不是焦家的人了，还有何言可说？老伯，赶路。 啊，兰芝，你怨我也好，恨我也好，我只求你让仲卿送你一程，说几句话吧。 小娘子，这位相公如此苦苦哀求，你就与他说上几句吧。常言道，一夜夫妻百日恩嘛。再说，我赶车也赶得口渴了，我到那边去讨口水喝喝，你们两人就在此谈一会吧，啊。 多谢老伯。 小娘子，来，我扶你下车。唉，这样一对少年夫妻，活活拆散，真是作孽哟。 兰芝，兰芝，在家我怕母亲生气，纵有千言万语不敢出口。我知道你受了委屈，我对不起你，对不起你呀。我新婚盟誓永不忘，望兰子咱家回家将我收，莫生断箭莫悲伤。我娘不是天上星，两旁总能够主张。有朝舅娘回新庄，破镜重圆再成双。 破镜重圆是梦想，你难给婆婆贴心肠。她已经亲自替你配凤凰，到那时你有了新人将我忘。 离了你天仙美女我不爱，玉兰子海枯石烂情不忘。母亲若不给主张，我情愿孤独终生守空房。 只要你心事盘上肩，兰子寿童不为恙。盘上坚定不转移，我不会千转永不忘。你不娶我不嫁，耿耿此心对上苍。 兰子你不为是人永不断，我盘上只能志不强。任凭那狂风吹，巨浪打，断箭青山不要慌，天会老，地会荒，夫妻情义永不忘。 这对空家私通你我，望蛟郎珍藏。痛别离，痛别离，空家纷飞云雾迷。惜别天地悲。 来。走好。敲门的是谁呀？哎呀，原来是妹妹回来了。 哥哥。 哎，你用这般打扮，妹夫呢？ 他，哥哥，一言难尽，我去禀明母亲。 哎，有话不与我讲，分明看不起我嘛。你说，因何不认辞归？啊，你被焦家休了？我刘家容不得你这不义之人，你给我出去，出去！ 兰子，娘， 兰子，这是怎么了？ 她被焦家休了。啊，你看，休书在此。嘿。 啊，你好不争气哟！ 你没有过错，焦家怎会休你？ 是啊，你无过错，焦家怎会休你？ 娘，女儿不孝，累娘生气。我纵然诚实，娘也不信。只是兰子实无过错，请娘放心，女儿在此拜别。 惠兰，你要到哪里去？ 娘家难容，只有一死。 兰子，哎，为娘生你养你，知道你从小知书达理，你心中有什么委屈，快快告诉为娘吧。 母亲，娘。可气，可恼！ 哥哥。 是啊，仲卿原是忠厚君子，绝不会食言。 只是我咽不下这口恶气。 大郎，冤家宜解不宜结，为了你妹妹，为了娘，你做事千万要三思。 也罢，我且等他半月，若是半月后仍不结为兰子，我定不与他干休。哼！文姬。苦求老母早回信，心急如焚肝肠尽。兰芝啊，我还是日夜心的悬，恨无双翅云天飞。 哥哥，哎呀，哥哥，半夜早已过去，你快去接嫂嫂回来呀，哥哥。 几番恳求母亲，母亲她决意不允，你叫为兄如何是好？ 哎呀，听河东大娘说，秦罗敷已经答应，今日就要下聘。 啊，兰芝！ 太守吴公子仰慕令妹已久，得知她无端被休，气愤不平，想与你家兰芝缔结百年之好。太守特派下官作伐，不知意下如何啊？ 哎呀，真有此事！小妹高攀，实乃刘家大喜，岂有不从之理？ 此事刘兄可以做主吗？ 哎，自古女子三从四德，家父照顾，家母从我，何况是妹妹呢？ 好，3日后我令吴公子登门下聘。 一言为定。 好。 娘！ 大郎，看你如此高兴，又去喝酒了？ 哈，喝了个痛快！娘，你平日总是孩儿粗鲁，不务正经，今天我可是做了一桩大大的正经事。 什么正经事？ 乃是一桩喜事。 喜事？莫非你说的又是兰芝的婚事？ 母亲。 兰芝执意不嫁，你是知道的。 她不嫁，莫非叫我养她一辈子不成？ 哥哥，我…… 妹妹，哥哥也是为了你好啊。今日上门求亲的，乃是太守之子啊。 太守之子？休妻。堂堂太守府，门第显赫，大吴公子又尚未婚配，何以肯点酒联姻啊？哥哥。母亲。 大郎，是不是再商量商量？ 还商量什么？我是一家之主，万事以我做主，谁也不得违抗。 兰芝，为娘知道你的心思，可是，可是你哥哥也是为你好。孩儿啊，你就不要使为娘为难，娘求你了。 焦郎，兰芝脱离苦海，顾不得你了。 妹妹，你答应了？ 兰芝，听凭兄长做主。攀上高门了。 娇郎，你听我说。 你房却对天盟誓言，另配豪门就高迁。说什么我是官场之破衣，说什么你必不会情义呀间，我官场依然顶天立呀，你不会只要心一 兰芝，兰芝，是我错怪你了。我即刻回去，再求母亲，在父老迎亲之前，定当接你回去。 娇郎，你呀，快去快回，如若不然，为妻我只有一死。 兰芝，从亲绝不负你。 娇郎。 母亲。金家罗府明日就要下聘，事到如今，你还要执意结为兰芝，你这不是要存心逼死为娘吗？ 你娘再不依儿，儿只有一死。 住口！你为了那个贱人，竟敢以死相逼，你好狠的心肠！ 母亲的心肠也未尝不狠。 你的天良何在？你， 儿的天良早已被母亲逼死了。 你这个不孝之子！天哪！ 哥哥，哥哥，太守府五郎已发轿去迎嫂嫂了，你快去，快去呀！ 娇郎，你快来救我，如若不然，为妻只有一死，为妻只有一死。 啊！母亲，母亲，新婚之时，钟祥林将我俩比作这对孔雀。母亲，你可千万不要把这对孔雀活活地插死。母亲，母亲。兰芝，这是武郎的聘物，你快戴上吧。老夫人，老夫人，老夫人，新郎和唐玄宗老爷快到了，大公子叫你快去迎接。 哦，兰儿，你一夜未睡，快些歇歇，娘去去就来啊。 老夫人，怠慢了太守公子可不得了，快去，快去吧。兰芝姑娘，兰芝姑娘呢？哎呀，大公子，老夫人快来呀！ 何事惊慌？ 兰芝姑娘不见了。 啊！还不快快分头寻找。 哦， 妹妹， 兰芝姑娘。 娘，娘。 春姑，可曾找到你哥哥？ 四处寻找，不见踪迹，在他房中找到这个。 孔雀东南飞，飞去南飞回，万事赴东流是真。